श्री श्री गंगा पूजा 2026 भक्ति, आध्यात्मिकता और संस्कृति के मेल में होने जा रहा है। 24 जून से 27 जून तक चलने वाले इस 4 दिन के कार्यक्रम में धार्मिक रस्मों के साथ साथ यात्रा पाल और ओपेरा के खास सांस्कृतिक कार्यक्रम भी होंगे। पूरे इलाके में पहले से ही जश्न का माहौल देखा जा रहा है। जानकारी के मुताबिक कार्यक्रम 24 जून की सुबह शुरू होगा। सुबह 6 बजे रंगारंग गांव परिक्रमा होगी। उसके बाद सुबह 11 बजे श्री श्री माँ की महापूजा की शुभ शुरुआत होगी। उसी दिन शाम 6 बजे वाराणसी के विद्वानों की मौजूदगी में माँ गंगा की आरती और खास पूजा होगी, जो कि कार्यक्रम के मुख्य आकर्षणों में से एक है। कहा जा रहा है कि 25 जून को सांस्कृतिक कार्यक्रम की पहली रात कोलकाता के मशहूर स्वर्ण मंजरी ओपेरा मशहूर नाटक आमी मानुस आमी कलंक का मंचन करेंगे। 26 जून की दूसरी रात को कोलकाता का वसुंधरा ओपेरा सुपरहिट यात्रा पाल अमावस्या चांदेर आलो पेश करेगा। वहीं 27 जून की तीसरी और आखिरी रात को न्यू तरुण नाट्य संस्था बहुत ही मशहूर यात्रा पाल संसार आज कालो मेघ पेश करेंगे। ऑर्गेनाइजर ने बताया कि ये इवेंट धार्मिक लोगों और कल्चर पसंद करने वालों के लिए खास आकर्षण का केंद्र बनेगा। इस 4 दिन के कार्यक्रम को लेकर स्थानीय लोगों में काफ़ी जोश और उत्साह देखा जा रहा है। ऑर्गेनाइजर को उम्मीद है कि इस साल की गंगा पूजा भक्तों और दर्शकों की मौजूदगी से और भी शानदार होगी। বলছি এই পুজো আপনাদের কত দিনের? এই পুজোটা প্রায় 309 বছরের, এই বছর 309 বছর হচ্ছে, ঠিক আছে, 309 বছরের পুজো। আর 7 দিন ধরে আমাদের এইখানে অনুষ্ঠান, যাত্রাপালা, বাউল গান, সাংস্কৃতিক বিচিত্র অনুষ্ঠান এবং আজকে সন্ধ্যে 6টায় হরিদ্বার এবং বেনারসে গঙ্গা আরতি এই মায়ের মন্দিরে হবে। সমস্ত গ্রামবাসীকে নিয়ে ধর্ম নির্বিশেষে এবং সমস্ত বর্ণের মানুষকে নিয়ে আমরা এই পুজো করে থাকি। সমস্ত গ্রামবাসীরা সহযোগিতায় এই পুজো এবং মন্দির প্রতিষ্ঠিত হয়েছে। আর আমরা সবাইকে নিয়ে একসাথে আমরা এই পুজো করে থাকি। আর আমি বর্তমান সেবাই, বাবা পুজো করতে, দাদু পুজো করতো জমিদার আমল থেকে, তারপর দাদু, বাবা, এখন আমি বর্তমানে এই পুজো আর বহন করে চলেছি গ্রামবাসীদের সহযোগিতা। এই পুজো উপলক্ষে আপনাদের নতুনত্ব কি থাকে? নতুনত্ব ধরুন, সমস্ত মানুষ, এলাকার সমস্ত মানুষ এই পুজোয় আনন্দ উপভোগ করে। এক মিলন মেলার উৎসবে পরিণত হয়। আরতি থেকে বেনারসের আরতি থেকে সাংস্কৃতিক অনুষ্ঠান, ছেলে মেয়েদের নাচ গান এবং বিভিন্ন সমাজমূলক অনুষ্ঠান হয়ে থাকে। আমরা সকলে মিলে এই আনন্দ উপভোগ করি এবং সকলকে নিয়ে আমরা একসাথে চলি। এছাড়া আর কি কি আয়োজন করেন আপনারা? বিভিন্ন ধরনের অনুষ্ঠান হয়, কীর্তন গান হয়, আধ্যাত্মিকমূলক গীতা পাঠ হয় সারা বছর ধরে, মায়ের পুজো হয়, প্রতিদিন পুজো সেবা হয়, ঠিক আছে, সন্ধ্যে আরতি হয়, বিভিন্ন যেটা আমাদের সনাতন ধর্মীয় যেটা রীতি রয়েছে সেই রীতি দক্ষিণেশ্বর দিকে বাড়ি আসে, গঙ্গা বাড়ি আমরা দক্ষিণেশ্বর থেকে কলকাতা থেকে আসে, সেই বাড়ি থেকে আমাদের প্রতিস্থাপন হয় এবং পুজো করি। এই কয়েকদিন তার মানে আপনাদের এই ইছাপুর একটা উৎসব মুখর দিন থাকে। এই 7 থেকে 10 দিন আমাদের ইছাপুর গ্রামবাসী শুধু নয়, ইছাপুর আশেপাশে যে সমস্ত গ্রাম রয়েছে সেই সমস্ত এলাকার মানুষও সহযোগিতা করেন এবং সবাই মিলে উৎসব মুখর পরিবেশ আমাদের সৃষ্টি হয় এবং সবাই আমরা এই উৎসবে মেতে উঠি। আপনার নাম? আমার নাম মুকুল দাস, আমি বর্তমান সেবাই গ্রামবাসী গোটা ষোলোর পুজো। दुर्गापुर से निमाई दास की रिपोर्ट, PVTV न्यूज़।